ఇలా వేసుకోవాలి. వెనకే ముందుకి అనుకుంటే కుట్టు ఊడదు. ఇంత ఖాళీ ఉంచుకోవాలి. అంటే రెండేళ్ళు అని గుర్తుపెట్టుకోండి. ఇది ఇలా కుట్టాం కదా, చూడండి. ఇది ఇలా కుట్టాం కదా, దీన్ని కూడా అలాగే కుట్టాలి. చూడండి, ఇది కూడా దీనికి లాగానే కుట్టాలి. ఇటు ఇలా చూసుకోవాలి. ఇలా చూసుకుని మనకు కావాలనుకుంటే ఇలా చూసుకోవచ్చు. ఇంత వేసాం ఇక్కడికి అని చెప్పి ఇలా చూసుకుని కుట్టుకోవచ్చు.